กำลังงามๆเลย หมานเนี่ยพี่น้อง หมานอีกแล้ว สวัสดีจ้าพี่น้องทุกๆคน ทั้งในประเทศและต่างประเทศ สวัสดีในวันที่ 2 กันยาว่าซั่นพี่น้อง ตุลา 65 อ้าวพี่น้อง มื้อนี้เฮาก็มาหาเห็ดปวกนี่มื้อนี้ โชคหมานเด้อพี่น้อง แต่ทีแรกเฮาเก็บเห็ดปวกเฒ่าใส่กะต่า บางทีดอกพี่น้องมันเฒ่า เก็บใส่ไว้นะ พอได้ไปแกง นึกว่าสิมาพ้อดอกจูมมันแล้วพี่น้อง พ้อแล้วดอกจูมมัน มา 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 หมาน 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 เอา สมความตั้งใจเด้อมื้อนี้ ตั้งใจได้เห็ดปวกเต็มกะต่า เนี่ยคุณน้องคุณ กำลังงามๆเลย บ่แม่นสิบ่ได้ พ้อแต่ดอกเฒ่ามันนะพี่น้อง จะมันออกแต่ยามหึง เข้าหน้าเห็ดปวกแล้วพี่น้องเอ้ย บาดนี้ สิได้เก็บเห็ดปวกให้พี่น้องชม เดี๋ยว โอ้ย กำลังพอดีเลย กำลังงาม ดอกเฒ่าก็เอาไว้เก็บใส่กะต่า ย่านบ่ได้ที่ละพี่น้อง บ่ได้ไปแกง มาพ้อแล้วบาดนี้ พ้อดอกจูมพอดี ฝนบ่ ฝนตัวนี้ กำลังงามๆเลย แต่ว่าสิบ่ได้หาเลาะมันอีกอยู่ โอ้ย เต็งเห็ดบ่มันหันตัวนี้ โอ้ย อีหลีตัวนี้ มันดอกน้อยแฮง ดอกก็น้อยกว่าเห็ดเผิงอันดอกขาวอยู่เนาะ นี่เอาตัวนี้ไป โอ้ งามๆเลย หมาน หมาน นี่เลย เป็นกะต่าเด้อ ลังเป็นตะปู เป็นหัวกระสุน ลางหม่องกะดอกงาม ดอกขี้ร้ายเด้อพี่น้อง อัน แล้วแต่ดินมันเนาะ ลางหม่องกะดอกงาม มาเด้อพี่น้องเอ้ย เก็บเห็ดปวกนำกันเด้อ เก็บเทิงภูเด้อพี่น้องนี่ ออกแล้วเห็ดปวกอยู่เทิงภูเทิงเขา วัดภูพระลานสูง เดี๋ยวเตรียมให้สิโชคหมานพี่น้องเอ้ย บ่ฮู้จุดดอก หาไปเรื่อยๆ นี่ ท่านใดอยู่ใกล้ๆครับ น่าจะรวย วัดภูพระลานสูง ออกแล้วเห็ดปวก คนขึ้นมาแซวเลยมื้อเช้านี่ จอดแซวแถววัดนั่นพี่น้อง แถววัดนั่น ออกไปจักคนจอดเต็มแต่ว่าย่านก่อนบ่จอดหาเขาน้ำลาย คนหลายแฮง หาก็คือสิบ่ทันเขาดอก แกงหวานแกงแซ่บคือกันกับเห็ดปวกใหญ่ มาเรียกมากี่วัน ไป ก็เห็นพ้อไว้ สองจุ่มพี่น้อง เป็นพ้อไว้ เจ้าเหยียบเห็ดนี่ล่ะ ใช่ล่ะ นี่ โอ้ย บ่เห็นเนาะ นี่ โอ้ย โอ้ย ติดอ่ะ นี่ล่ะ พี่น้องเอ้ย มันดอกมันดำเนาะ เห็ดปวกอันนี้ จิ้มดูก่อน โอ้ย บ่จิ้มได้ไหน โอ้ย หยาบ บ่เห็นนะ เห็ดปวกจิกพี่น้อง เห็ดปวกจิกนะ เห็ดปวกแกง บางคนเอิ้นเห็ดปวกน้ำแกง อันเดียวกันนะพี่น้องเอ้ย โอ้ย ถ่ายพี่น้องมันกำลัง เป็นตระกูลอยู่ โอ้ย ซ้ำนี่เดี๋ยวบ่เห็นอันนี้เนาะ เดี๋ยวบ่เห็นเลย แต่ว่าซ้ำนี่ห่วย แกงหวานดีเลยเด้อพี่น้องเอ้ย ขนาดดอกเฒ่า เมื่อวานนี่ดอก ก็จะไปหาไอ้เนี่ย ก็ยังบานเลยพี่น้อง แต่ว่ามันบานถิ่มนั่นบ่แม่นหน่อยพี่น้อง ที่ได้แฮงวะ กำลังมาพ้อดอกจูม เพราะว่าดอกทวนมันเนาะ ดอกตัวบานเนาะ โอ้ยว่ะ เป็นก้อนบ่ มันก็แม่นได้นี่เนาะ เห็นบ่พี่น้อง มันหน่อยแฮง เอาเป็นตะปูไว้พี่น้องที่ไหนนะ ขายาวอยู่ได้ล่ะ แซ่บ ทำนี่แกงแซ่บ มันมาเด้อ ให้เหลือถุงเหลือกะต่าเด้อ เนาะ อันนั้นแมงกินเนาะ นก็ตก ดอกเถามัน โอ้ เถาเบิดแล้วล่ะเห็ดว่ะ แค่นี้ยังมีดอกจูมอยู่ จักออกก็ยามหึง เห็ดปวก เอาดีก่อน นี่ตัวนี้ก่อน แต่ว่าลางหม่องก็ดอกงามเด้ เห็ดปวกอันนี้เนาะ ลางหม่องก็ดอกน้อยดอกใหญ่เด้พี่น้องเอ้ย แต่ดินนั่น แต่ว่าถ้ามันออกหลายๆ นี่ ให้มาเก็บก็พอได้อยู่ดอกพี่น้องเอ้ย พอได้แกงอยู่ ถ้ามันออกคักๆ นี่ ย่างไปหม่องใดก็คือพ้ออยู่เรื่อยแล้วบ่ เอาเลยบาด จิ้มอย่างเดียวบาด นี่ดอกสั้นพอดีเนาะ นี่ มันเห็ดง่ายตัวนี้ นี่เด้ นี่ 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 เออ นี่ โอ้ย บ่เห็นเนาะ โอ้ย กำลังหัวเดียวเนาะ เอาใหม่ อันนี้เอาบังออก นี่เด้ก็แม่นเนาะ เดี๋ยว เอา จิ้มมัน เดี๋ยวเสียมมาก็เกะกะพี่น้องเอ้ย เวลาขี่รถ ขวาง มันบ่คล่องขึ้นนี่ เดินไป เอามาอยู่สิ เอามาอยู่บ่ เอามาอยู่ เสียมใหญ่ติ เสียมใหญ่ โอ้ เอาไว้ที่บ่อรถ เบิดแล้วบ่ เบิดแล้วเด้อ ยังอยู่ใส่ดอกหนึ่ง ใส่ แม่นบ่นี่ เออ โอ้ย มันบ่พอ แม่น โอ้ย โอ้ย ตาย เหยียบซ้ำ หักโคโลเลยพี่น้อง มันบ่ได้เห็นคักปานใดเด้เนาะ เอ้ย ดอกมันดำ เหยียบก็มีบ่จักคือ หน้าดอกนี่ นั่งดอกนึง ยังสิหาใหม่ อู้ ดอกมันงามเนาะ เออ หันซ้ำดอกนี่ผ่านนี่นี่ ย่างมื้อนี้สองดอกแล้วพี่น้องจังเห็น คิดเบิ่ง ผู้ใดมาหาก็หาดีๆ เด้อพี่น้อง ซ้ำนี่พอดีเนาะ นี่ผ่านนี่ซ้ำนี่เนาะ เบิดแล้วบ่ เห็ดปวกตาบพี่น้อง เอาเป็นเห็ดปวกตาบแบบนี้พี่น้องเอ้ย เดี๋ยวงัดเบิ่งขึ้นก่อน ยังงามอยู่ ดอกตาบ เดี๋ยวจัก 10 ดอกเต็มกะตาเลยเด้อพี่น้องนี่ ดอกต้นนี้ยังโอเคอยู่พี่น้อง เอา หมานแหละพี่น้อง หมานอีกแล้ว อยู่ใกล้ๆ กันนี่ละ หมู่เดียวกันนี่ละพี่น้อง เอาหาบ่คักมาหัน ปีนี้คาดว่าเห็ดปวกสิออกหลายอยู่ปีนี้ งามแฮง มันดำแฮงพี่น้องเอ้ย มื้อเดียวบ่เห็น ตัวตาดี ก้มว่าสันนี้ได้นี่ เดี๋ยวตัวนี้ก่อน กำลังเป็นตะปู แม่นบ่นี่ แม่น กำลังพ่น เอื้อนสิบ่พ่นอีกบ่เนาะ มันเก่านี่ เป็นตะปู เป็นหัวกระสุน แล้วก็ว่าหัวกระสุนบ่ ตัวนี้มันเหยียบบ่นี่ นี่เป็นยังไง ใช่ โอ้ กำลังผุพ่นจากขี้ดินพี่น้อง มันสีที่เราห้ามบ่เห็นนี่ แต่ว่าหวานดีเท่ได้นี่ มันควรเป็นเอามือเฮ็ดสิตัว มือลูบมันสิ กำมือปุดปัดปุดปัด เออ หาให้บอลเนี่ยมันหัก งัดกำหางมา โอ้ย บ่ได้ดีซ้ำมันตัวนี้ ฮากไม้มันอันนี้ ฮากไม้ก็หลายแน่นะพี่น้อง เสียดายทางเอากัน สองดอก สามดอก เดี๋ยวเห็นสัตว์บนนี้เกาะ สัตว์สิ นี่ล่ะพี่น้อง ฮากไม้ ก็งอกสีส้มแต่พี่น้อง ดอกงามๆเลย งอกสีส้มจ้ะ จุ่มหนึ่ง เผิ้งน้ำอ้อยจ้ะ กำลังจุ่มๆเลย ยังจุ่มหนึ่งพี่น้อง งอกสีส้ม หวานหันบาน สรุปเห็ดจ้า ก็พอได้แกงจ้ะพี่น้อง ดอกจุ่มก็ได้อยู่ ดอกบานแน่เนาะจ้ะ ดอกบานเฮาก็บ่ค่อยได้ถ่ายให้พี่น้องเบิ่งดอก ถ่ายแต่ดอกจุ่มๆให้พี่น้องเบิ่ง เอา มื้อหน้าลุ้นกันใหม่พี่น้อง มันสิได้ สิออกขึ้นหลายกว่าเก่าบ่ ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องนุกรแชนแนล สวัสดีจ้า